দেখরায় নি, আমরা বহুত মেহনত করছি রে বা, একটা লাইক দেও, শেয়ার দিও, আমরা দেও না, তুমি কিতা বেড়া লাগছে। তো ময়দান দেশ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বর্তমানে ঈদর নামাজ পড়িয়া আমরা আই গেছি, বুঝছো নি? আমরা ইনো ঈদর নামাজ, মানে, আমরা ইনো বলতে সৌদি আরব পুরা ঈদর নামাজ হয় সূর্য উঠার পরে, মানে, মকরু যাওয়ার পরে তুরন্ত ঈদর নামাজ শুরু অই যায়। বারাই, চোখ খুব লাল দেখরায়, 2টা 2:30টার সময় ঘুমাইছিলাম। আবার ফজরর নামাজ পড়িয়া, মানে, 1 ঘন্টা পরে নামাজ অই যায়। আর সূর্য উঠার মকরু ওয়াক্ত হারি বার অইব, শেষ অইব, এর পরে লগে লগে নামাজ, চাহে বকরা ঈদ হোক, চাহে রোজার ঈদ হোক। এখন আমি আমার লগর এরার কাছে যাইমু, গিয়া থুড়া নাস্তা উস্তা করমু, থুড়া মুলাকাত সুলাকাত করমু, আপনারে দেখাইমু আপনারারে কিতা কিতা দিয়া আমরা কিতা বানাইছি। আর জানেন পানি ইনো, রাত্রে গাড়ি গুড়ি ধোয়া অইছে সারায়, এই সাইড কে সাইড সারায় পানি। ও মালিকর গাড়ি, ও আমার গাড়ি, আমার গাড়ি তো উড়িয়া গেছে গিয়া। একদিন লাগাইছিল আর আমার ড্রাইভারে লাগাইয়া উড়াইয়া লইয়া গেছে। ঠিক আছে, চোখ লাল। আপনারা সবাই ভালো থাকো, আর দোয়া করবো আমরার লগে। আমি দেখাইমু আগ পর্যন্ত, হ্যাঁ। ও তো রাস্তাত উঠি গেছে, জানেন, সূর্য উঠি গেছে। বেশ অইছে না সময়, বর্তমানে আধা ঘন্টা 40 মিনিট সূর্য উঠি। তারা মানুষ রাস্তাত নাই, তার নামাজ পড়ি আস্তে আস্তে বার অইতে হবে। যাইয়ার আমার এক লগর এরা, তারা নামাজ পড়ি পড়ি মানুষ বার অইয়া যায়। ইনো সকাল সকাল নামাজ অই যায়। তো সূর্য উঠা খালি মকরু ওয়াক্ত বার অইবার, মকরু ওয়াক্ত শেষ অইবার বাদেউ নামাজ, তুরন্ত নামাজ অই যায়। আপনারা লাস্ট পর্যন্ত দেখতে থাকো। ওই তো তরিক মদিনা, মানে মদিনা রোড যেটা কইন, ও সাইডে দি গেলে মদিনা যাইবা। আবার আমি যে সাইড থাকি আইয়া, এই সাইডে দি গেলে মক্কা যাইবা, মানে মক্কা যাইবা, বুঝছেন? আমার লগর এরা যাইয়া, এটা হইলো মদিনার রাস্তা, হইলো মেইন রাস্তা, আর একটা সাইডর রাস্তা। হ্যাঁ, তারে আরবিতে খাদামাত কয়। ও আমার লগর এরা ঘর আই গেছে। গুগল মিট। ওই দেখো তারা সিঁড়ি বায় উঠি যায়। কেন বেড়ান ভিডিও আপনারা দেখছো আগে আমার, ওরা একজন যাইতে সময়, উদার বন্ধুরা একজন যাইতে সময়, তারারে ওভার দিয়ে নামাইছি, মানে কেন হইলে আমরা ঘাটটা, বুঝছেন? তো আসুন যেরকম সিঁড়ি ওবায় ওবায় করে আড্ডা দিয়ে যাই। তারা হলো রই পাঁচজন একলগে গ্রুপ। ওই তো আমরা ভাই একলা দেশ বানাইছেন যে, দেখরায়। ওই তো দেখরায় নি ফব। ইগু ফব, ও আন্দেশ। ইটা কিতা? ইটা জালর আন্দেশ বুলে। বুঝছো নি? ফুরির লাখান। হ্যাঁ। দেখরায় নি? আমরা বহুত মেহনত করছি রে বা। একটা একটা লাইক দে, শেয়ার দি। আমরা দেও না তুমি, জানি কিতা বেড়া লাগছে। ও ময়দার আন্দেশ। ওগু চাউলর আন্দেশ নি? আর ময়দা কোনগু? ময়দা নাই নি? আচ্ছা, এগু চাউলর আন্দেশ, সরি অই গেছে, ভুল অই গেছে, বুঝছো নি?